Triple engine ni haphangni jorao bwswk jora tei hamkrai wngkha Golaghati Bidhan Sabha ni bising khopjak Kanchanmala Lokhichhora amchaio, abono twiwi tabuk srai srai mangpili kasai phaikha. Mid day meal chanani bagwi kwrwi, achugwi chajaknai thai kwrwi, nwngjaknai twi kahamni sep. Abo karwibo rwngnogo rwng phwrwngnairokni biyal. Sal brum brum rwng swrwngnairok buphang tolao achugwi chanani nango mai. Kwrwi nwngna bagwi twi kahamni sep. Haini bagwi rwng swrwngnairok janijar nokni nwngjaknai twi kaham tubunani nango. Abo haino mangpili kasai phaikha Golaghati Bidhan Sabhani Kanchanmala Lokhichhora Ramkrishna High Secondary rwngnokni mangpili. Abo karwibo rwng phwrwngnairoknibo belai kheno biyal wngwi tongkha o rwngnogo. Rwng phwrwngnairokni biyal wngmani jarwi nursery o rwng swrwngnairokno kotor class ni rwng swrwngnairok bai baksa achugwi class ma khalai rio. Maya soi khe rwng swrwngmungni sepsa. Jotono buphang tolao bacha twtwi achuk twtwi chai tong baikha khichuri mai. Phiyaba watwi waphuru boro cha o rwng swrwngnai chwrairok mai khichuri twi tanki tongmani bo hamya swnamjakya. Khar susu wnglaijak rwng swrwngnai chwrairok. আচ্ছা দিদি, আপনার বাচ্চারা যে এখানে, মানে কি কারণে খাইতেছে? তাদের কি আলাদা জায়গা নাই? না, এনে সমস্যা হয়েছে, মানে বাচ্চারা তো ছোট, তারপরে এই সব গার্জিয়ানরা গাছের নিচে বসে এসে খাওয়ানো, ভিতরে ব্যবস্থা হইতো তাহলে ভালো হইতো। কারণ কি লেগা কোনো সময় বৃষ্টি হইলো, হঠাৎ রৌদ্র অনেক সময় উঠে, ঘরের ভিতরে একটু পাঙ্খা থাকুক বা একটু লাইট থাকুক, বাচ্চারা বইও খাইতে পারলো, আরামে খাইতে পারলো। আর বিশেষ করে জলটা তো সবাই সবাই বাচ্চারা নিয়ে আয়, এর মধ্যে জল খাইয়ালা ফিল্টারের জলটা একটু সুবিধা হইতো, ভালো করে থাকে। জলের স্কুলে কোনো ভালো সুবিধা নাই? না, ভালো মনে হচ্ছে জলটা একটু সমস্যা। টিচার কি পর্যাপ্ত পরিমাণে আছেন স্কুলে? টিচার পর্যাপ্ত না, টিচারটা লাগে, কারণ নার্সারি বাচ্চারা তো ছোট ছোট বাচ্চারা, তারা হয়তো বা তারা সন্তান ইয়ে করতেছে, কিন্তু এর মধ্যেও বড়রা ক্লাসগুলো করে, কিন্তু ছোটরা ক্লাস হয় না, তারা লাগে এমন একটা টিচার লাগে। আচ্ছা, এই স্কুলটার নাম কি? লক্ষ্মীছড়া রামকৃষ্ণ high secondary school. আচ্ছা, কি চাইতেছেন এখন আপনারা? আমরা চাই টিচার চাই, টিচার লাগে, বাচ্চারা লাগে, টিচার লাগে। টিচার লাগে, পরে যে খাওয়ার লাগে, জায়গাটা লাগে, এটা তো গাছের নিচে বয়ে সবাই তো খেলতে পছন্দ করে না বাচ্চারা। এই বাচ্চারা এখানে মানে খিচুড়ি খাইতেছে, তারা কি জায়গা নাই আলাদা? না, না, বা আলাদা জায়গা নাই, বাচ্চারা কেমনে খা, কেমনে কিতা করে, জল নাই, খাওয়ার নাই। এই গাছ তলে যে খা, বাচ্চারা সময় একটা ফুকও করতে পারে বা কিছু করে লেদাও দিতে পারে, যে বাচ্চার অসুবিধা হইতো না নি। সরকার একটা খাওয়ানোর জায়গা করে না, একটা জলের জায়গা করে না, কিচ্ছু না। জল কি ভালো না স্কুলে? জল এমনি ভালো না বলতে খাওয়ানোর জল নাই তা। আমরা বাড়ি থেকে জল দিয়ে আসি। জল ভালো না, কিচ্ছু না। তাহলে আমরা বাচ্চারা লইয়া কই যাই, কই কিতা করি? হ্যাঁ? হ্যাঁ, স্কুলটার নাম কি এটা? স্কুলটার নাম কি? লক্ষ্মীছড়া রামকৃষ্ণ high school. Higher secondary school. তা আপনারা কি চাইতেছেন এখন? হ্যাঁ? কি চাইতেছেন? আমরা খাওয়ানোর ব্যবস্থা চাইতেছি, জলের ব্যবস্থা চাইতেছি, সব কিছু চাইতেছি। যেমন বাচ্চারা সুখ সুবিধা থাকে, একটা বৃষ্টি নামলো বা দাঁড়ানোর জায়গা নাই, ভিজা ভিজি খাওয়ান লাগে, ভিজা ভিজা খাওয়ান লাগে, তাহলে এটাকে বাচ্চারা কি এটা অসুবিধা হইতো না নি? তো এই বাচ্চারা তো কত কিছু রোগ হয়ে যাবে গা। এই এলাকাটার নাম কিতা? এলাকার নাম ওই কোন এটা? তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই।